바다 쓰레기 덕분에 개떡상 중인 삼성전자? 해변을 걷다 우연히 블루투스 스피커를 발견한 한 남성. 바닷물에 몇 달을 떠다녔는지 엄청난 양의 따개비와 진흙들로 뒤덮여 있었는데 자세히 보니 브랜드는 9년 전 삼성전자가 인수한 하만의 산화 브랜드 JBL이었음. 그런데 호기심이 생긴 남성은 혹시나 하는 마음에 블루투스를 연결했는데 생생한 소리와 함께 미친 방수력을 증명함. 남성은 이 광경을 촬영해 X에 올렸고 현재 조회수 2천만을 돌파하며 실시간으로 퍼지고 있다는데 제드래곤 입 찢어지겠네.